행복한 왕자 오스카 와일드 원작 제인 레이 글 그림. 도시 가운데 높은 기둥 위에 행복한 왕자의 동상이 우뚝 서 있었습니다. 온몸은 얇은 금으로 덮여 있고 두 눈은 반짝이는 사파이어로 되어 있으며 칼자루에는 커다란 빨간 루비 한 개가 아름답게 빛나고 있었습니다. 어느 날 밤 작은 제비 한 마리가 도시 위를 날고 있었습니다. 제비는 높은 기둥 위에 동상을 보았고 행복한 왕자의 발 사이에 내려앉았습니다. 금으로 된 잠자리구나. 작은 제비는 중얼거리며 잘 준비를 했습니다. 머리를 날개깃 속에 묶고 막 잠을 자려는데 커다란 물방울이 제비의 날개 위로 톡 떨어졌습니다. 그리고 또 한 방울이 톡 떨어졌습니다. 세 번째 방울이 떨어지자 작은 제비는 위를 올려다 보았습니다. 행복한 왕자의 두 눈에 가득 찬 눈물이 황금 볼을 타고 흐르고 있었습니다. 달빛을 받은 행복한 왕자의 얼굴이 너무 아름다워 작은 제비는 왕자가 가여운 생각이 들었습니다. 당신은 누구세요? 나는 행복한 왕자란다. 그런데 왜 울고 계세요? 왕자님의 눈물에 제 몸이 흠뻑 젖었어요. 심장이 뛰고 있었을 때 나는 눈물이 무엇인지 몰랐단다. 그런 나를 신하들은 행복한 왕자라고 불렀지. 그런데 죽어서 이렇게 높은 곳에 세워지니 이 도시의 온갖 슬픔이 다 보이는구나. 비록 지금은 나부로 된 심장을 가졌지만 울지 않을 수가 없구나. 저 멀리 가난한 집에 어린 소년이 병으로 앓아누워 있단다. 소년은 시원한 귤을 먹고 싶어 하는데 그의 엄마는 강물밖에 줄 것이 없단다. 그래서 소년이 계속 울고 있구나. 제비야, 작은 제비야, 내 칼자루에 루비를 뽑아 저 아이 엄마에게 가져다 주겠니? 이집트에서 친구들이 기다려요, 왕자님. 아마 지금쯤 제 친구들은 나일강을 따라 날면서 연꽃들과 이야기를 나누고 있을 거예요. 조금 더 있으면 위대한 왕의 무덤에 가서 잠을 자겠죠. 그 왕은 아름다운 그림이 그려진 관 속에 누워 있어요. 목에는 연초록 비치 목걸이가 걸려 있고요. 손은 꼭 시든 나뭇잎 같답니다. 제비야, 작은 제비야, 오늘 하룻밤만 내 곁에서 심부름을 해다오. 제비는 행복한 왕자가 너무 슬퍼 보여서 칼자루의 루비를 뽑아 물고 도시로 날아갔습니다. 제비는 하얀 대리석으로 조각된 천사상이 있는 성당의 탑을 스치듯 지났습니다. 강물 위를 지날 때는 배의 돛대줄에 걸린 등불을 보았습니다. 마침내 알아누운 소년의 집에 다다른 제비는 루비를 탁자에 떨어뜨렸습니다. 그리고 행복한 왕자에게 다시 날아와 소년의 집에 다녀온 이야기를 했습니다. 이상해요, 왕자님. 날씨가 이렇게 추운데 제 몸은 참 따스해요. 다음날 눈을 뜬 제비는 행복한 왕자를 올려다보며 말했습니다. 이젠 전 이집트로 가야겠어요. 제비야, 작은 제비야. 하룻밤만 더 내 곁에 있어주지 않겠니? 이집트에서 친구들이 저를 기다려요, 왕자님. 그곳에 거대한 화강암 왕자에는 memnon신이 앉아있어요. 그 신은 밤새도록 별을 세다가 새벽녘에 샛별이 반짝이면 기쁨의 탄성을 한번 지르고는 곧 잠잠해지죠. 그리고 한낮이 되면 황금빛 사자들이 물가로 몰려와 물을 마신답니다. 제비야, 작은 제비야. 저 멀리 보이는 다락방에 한 청년이 산단다. 연극 대본을 마무리해서 극장 감독에게 가져다 주어야 하는데 너무 추워서 더 이상 글을 못 쓰고 있구나. 그럼 하룻밤만 더 있을게요. 정말 착한 마음씨를 가진 제비가 말했습니다. 또 루비를 빼서 가져다 줄까요? 아, 이제 난 루비가 없단다. 내가 가진 것은 귀한 인도산 사파이어로 된 두 눈뿐이란다. 그 청년에게 내 눈 하나를 뽑아 가져다 주렴. 왕자님, 그렇게 할 수는 없어요. 제비는 울먹이기 시작했습니다. 제비야, 작은 제비야, 내 부탁을 들어다오. 그래서 제비는 왕자의 한쪽 눈을 뽑아 청년이 사는 다락방으로 날아갔습니다. 청년이 고개를 들었을 때 책상 위에는 푸른 보석이 빛나고 있었습니다. 이제 작별 인사를 해야겠어요.
전 이집트로 가야 해요. 제비야, 제비야, 작은 제비야, 하룻밤만 내 곁에 있어주지 않겠니? 벌써 겨울이에요. 머지않아 여기에는 눈이 내릴 거예요. 그러나 이집트에서는 따스한 햇살이 야자나무를 비추고 악어들은 진흙 위에 누워 한가로이 주위를 둘러보고 있겠죠. 왕자님, 전 정말 떠나야 해요. 내년 봄에 왕자님이 나누어 주신 보석들 자리에 채워 넣을 아름다운 보석 2개를 가지고 돌아올게요. 저 아래에 광장에 성냥팔이 소녀가 떨고 있구나. 저런, 성냥을 길바닥에 다 쏟았어. 양말도 신지 않은 맨발에다 모자도 안 썼단다. 내 한쪽 눈을 마저 뽑아 저 소녀에게 가져다 주렴. 꼭 하룻밤만 더 있을게요. 그렇지만 눈을 뽑을 수는 없어요. 왕자님은 아무것도 못 보실 텐데요. 제비야, 제비야, 작은 제비야, 내 부탁을 들어다오. 제비는 왕자의 나머지 한쪽 눈을 뽑아 미끄러지듯 날아가 성냥팔이 소녀의 손에 떨어뜨렸습니다. 그리고 왕자에게 돌아와 말했습니다. 왕자님은 이제 아무것도 볼 수 없으니 언제까지나 제가 곁에 있겠어요. 다음날 제비는 하루 종일 왕자의 어깨에 앉아서 여러 나라에서 본 신기한 이야기들을 들려주었습니다. 나일강 기슭에 줄지어 서서 긴 부리로 금빛 물고기를 잡아먹는 붉은 따오기 이야기. 이 세상의 시작과 더불어 태어나 사막에 살면서 모든 일을 알고 있는 스핑크스 이야기. 또 야자나무에서 잠을 자는 엄청나게 큰 초록뱀에 관한 이야기. 커다란 수정을 숭배하는 흑단처럼 까만 머리칼을 가진 달의 여왕 이야기. 사랑스러운 작은 제비야, 네 이야기들은 정말 놀랍고 신비하구나. 하지만 이 세상에 슬픔만큼 놀랍고 신비한 건 없단다. 작은 제비야, 이 도시 위에 날아다니면서 본 그대로를 좀 들려다오. 그래서 제비는 도시를 날며 보았습니다. 훌륭한 저택 안에서는 부자들이 먹고 즐기고 있었고 대문 밖에서는 거지들이 앉아 있었습니다. 제비는 왕자에게 돌아와 본 그대로를 이야기했습니다. 내 몸은 순금으로 덮여 있단다. 한 조각씩 한 조각씩 떼어내어 가난한 사람들에게 나누어 주렴. 제비는 왕자의 몸에서 금을 한 조각씩 한 조각씩 떼어내어 가난한 사람들에게 나누어 주었습니다. 이제 행복한 왕자는 어두침침한 잿빛으로 바뀌었습니다. 대신 가난한 집 아이들의 얼굴은 장밋빛으로 빛났고 아이들은 골목에 나와 즐겁게 웃으며 뛰어놀았습니다. 드디어 흰 눈이 내렸습니다. 사람들은 털옷을 꺼내 입었고 아이들은 빨간 모자를 쓰고 얼음 위에서 스케이트를 탔습니다. 가엾은 제비는 이제 너무 추워 견딜 수가 없었지만 왕자 곁을 떠나지는 않았습니다. 왕자를 너무 사랑했기 때문이죠. 마침내 작은 제비는 자신이 곧 죽을 거를 알았습니다. 사랑하는 왕자님, 안녕. 제비는 이렇게 속삭였습니다. 그리고 행복한 왕자에게 입맞춤을 하고는 왕자의 발밑으로 떨어졌습니다. 그 순간 동상에서 무언가 쪼개지는 듯한 알 수 없는 소리가 났습니다. 납으로 된 왕자의 심장이 두 쪽으로 갈라진 것입니다. 납도 얼어서 쪼개질 정도로 그날은 정말 추운 날이었습니다. 다음날 이른 아침 도시의 시장이 시의원들과 함께 행복한 왕자의 동상이 있는 광장 앞을 지나게 되었습니다. 아니, 행복한 왕자상이 언제 이렇게 흉해졌나? 발밑에는 새까지 죽어있고 앞으로 새들은 이곳에서 죽으면 안 된다고 선포해야겠다. 사람들은 행복한 왕자의 동상을 끌어내려 용광로에 놓고 녹여버렸습니다. 그러나 쪼개진 심장은 아무리 해도 녹지 않았습니다. 그래서 죽은 제비가 있는 쓰레기 더미에 던져버렸습니다. 저 도시에서 가장 고귀한 것 2가지를 가지고 오너라. 하느님이 한 천사에게 말씀하셨습니다. 그 천사는 조각난 납 심장과 죽은 제비를 가지고 왔습니다. 잘 골랐도다. 이 새는 천국의 뜰에서 노래를 부르도록 할 것이며 행복한 왕자는 이곳에서 영원히 살게 할 것이니라. 끝.